আঁর নবী হাজির নাজির অয়। এতল্লাই আঁরা ফরি চাইলাম, ইয়া রাসূলাল্লাহ সালামুন আলাইক, ইয়া হাবিবাল্লাহ সালামুন আলাইক, ইয়া রাসূলাল্লাহ সালামুন আলাইক, ইয়া হাবিবাল্লাহ সালামুন আলাইক, ইয়া নবী, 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 ইয়া নবী। আঁরা শেষ ন গরি, হাজার হাজার কণ্ঠ দি, চিওন, মোটা কণ্ঠ দি বাজাই দে। আঁরা তো অদ অদ একদম গারে সুরুত। এহন পাকিস্তানি নাত ফরইন্যা যুন দুয়ো। ইন আগদি বউত লম্বা গরন, আরেক সময় আই। ইতা ঠাস গরি বন্ধ গরি দি। ভাই সাব, নাত রসুল পড়না বন্ধ কিয়ঁ কিয়া? ইতা জিন হোগা, আনফাসে কুদসিয়া হোগা, হামকো মার ডালেঙ্গে। আরে ভাই, ইয়ে তো মুস্তফা কা গাঁও হ্যায়, তো কেসে মার ডালেগা? এতল্লা আগদি গই শের ফইজ্জি দি, আলা হযরতর, উনকে নিসার কোই কৈসে হি রঞ্জ মে হো, উনকে নিসার কোই কৈসে হি রঞ্জ মে হো, জব ইয়াদ আ গয়ে হ্যায় সব গম ভুলা দিয়ে হ্যায়, উনকি মহক নে দিল কে গুঞ্চে খিলা দিয়ে হ্যায়, জিস রাহ চল গয়ে হ্যায় কুচে বসা দিয়ে হ্যায়। বড় গরি হঅ না, সুবহানাল্লাহ। সুবহানাল্লাহ। যেত্তে কণ্ঠর আওয়াজ নিতে বন্ধ গরি দি, ভাই সাব, आप लोग तो पाकिस्तानी हैं ना? जी हाँ। तो हम बंगाली हैं। धक्का मार के छोड़ देंगे। क्या आपको ज़ब्त है, याद है? हम बंगाली हो, आप हज़रात पाकिस्तानी हो, और दूसरा एक नात सुनाइए। सुबहानअल्लाह। कहते, नहीं हज़रत, हमको डर मालूम हो रहा है जान जाने का। अरे जान इधर जाए तो कहाँ जाए? तो गारे सौर में जान गया हमको, सुबहानअल्लाह। ইয়া তাতিক্কে জোশ আই গিয়ে, সুবহানাল্লাহ। তহন আরেগ্গুয়া শের, आप शाहे उमम, आप खैरुल वरा, आप शाहे उमम, आप खैरुल वरा, आप सरताजे पैगंबराने जहाँ, आपकी दोनों आलम में जलवागरी, आपकी दोनों आलम में जलवागरी, या नबी, या नबी, या नबी, या नबी, या रसूलल्लाह, सलामुन अलैक, या हबीबल्लाह, সালামুন আলাইক। বড় গরি হঅ না সুবহানাল্লাহ। খোদার কসম, দ্বিতীয় নাতর কলি ফইত্তে দের নাই, মেশকো আম্বরর খুশবু ভোঁ ভোঁ গরি শুরু অইয়ে। এহন পাকিস্তানে যারা তে ইতারা নাকি, হযরত, क्या अतर छींटा यहाँ, लबन छींटा यहाँ, क्या ऐसा खुशबू कैसे, ऐसा खुशबू कैसे? आपने छींटा कभी? आप इधर रहते हैं? हाँ, हाँ, इधर रहते हैं। तो क्यों? तो कबूतर के लिए दाना लेने के लिए गया। ये कबूतर का दाना है, तो खुद लीजिए। रात हो गया ना, आइंदा का सुबह को देगा। सुबहानअल्लाह। तो नहीं बेटा, आप इधर अतर छींटा? तो नहीं। लबन लगाया? नहीं। तो ऐसा ही खुशबू। যুদি খোদার কসম আরেগ্গুয়া নাতর কলি ফইত্তাম, আঁর মনে হয় আঁর সরকাররে আঁই কদমত ফেলিতাম। কিন্তু ইতে হঅর নাত তো আঁর মুখস্থ না, তুই আঁরে মারি ফেলাইলে ফেলাই দিল। আঁই তো আর মুখস্থ ন গরি। এই নাত এই প্রথম আইস্যে দে মাত্র বাংলাদেশত। আঁরা ফইল্যা সৌদি আরব ফইজ্যি, তারফরে চাইদ্দে ইবা এন্ডে বাংলাদেশত আইগি। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে আঁই কিল্লাগি হইতারন না? গোটা মক্কা মদিনাত আঁর নবীর অরিজিনাল কদম লাইগ্যা হনো জাগা নাই। রেক্সিন বিছাইয়া গিয়ে, ফাত্তর দিয়া গিয়ে, খোদার কসম, এহনো জাগা যিয়ান, ইয়ান অইলদে গারে সওর। এডে বুড়া অলে হামরি তুল। অনে ন ফারিবান উডিত, জোয়ান লাইবো। সুবহানাল্লাহ হন না। 5500 ফিট আঁডি উডন ফরিবো দে। সুবহানাল্লাহ। তা আঁই গেই কিল্লা মজা ফা গিয়ে ন যাই। অনরা নিয়ত গরি যাইবেন, দুয়া তিন্না নাত সুন্দর গরি লেখি লইবেন, ইঁত ফরিবেন, তো মজা ফাই ফেলিবেন। আল্লাহ আর একবার ফেরত খবর আতো ফুসার ন লইন। সুবহানাল্লাহ হন না। ইয়ান ফায়দা মদিনার গোলামে লেখিয়েরে। আলহামদুলিল্লাহ ন হইবেন? আল্লাহ কবুল গরক। আঁর হুজুরে, খলিল সাব হুজুরে গাইল দিবো দাঁড়িয়া। হুজুর আয়াত ফইজ্যন দে ওয়া, হাসান রেজা, আঁর বউত সিনিয়র। আলহামদুলিল্লাহ হন না। অনে কামেল ফারেগ করতে। আঁই 94, 4 বছর আঁর সিনিয়র বদ্দা। আমিন হন না। তারা 94 অইলে, তার ওস্তাদ সমতুল্য হন না। আমিন হন না। আবার চাইয়ুন, হাসান রেজা ফাম দে, না ফাম টাম দিন ন জানা বাজি। 36 বছর, মুলই বেগুনত্তু গুরা গারা দাগ লাইগ্যি, আঁর মোস্তফায় দয়া গরি আইজো লাইগতে ন দে। এতান ঠেলাঠেলির ভিতরে। আমিন হন না। আল্লাহ দোয়া গরিবেন বাঁচাই রাখিবার লাই। ইবা অইলদে কি সূরা আলে ইমরানর। فمن حاجك فيه من بعد ما جاءك من العلم فقل تعالوا ندع أبناءنا وأبناءكم ونساءنا ونساءكم। হুজুর, আঁরে লাম্বা অইবো দে আর হইতে ন দে। উগ্গা প্রশ্ন গইজ্যিলাম, মনে নাই? উত্তর গই এহনো কেউ দিত ন ফারন। আঁত্তু কিন্তু বেশি বেশি এক্কানা মনত আঘাত আইস্যে বাজি। আঁরা সুন্নি, গোস্ত হাইয়ে সুন্নি অইতো ন। হাইয়ে গোস্ত মাইজ্জুম ফাল অইতো ন। শিখি লন ফরিবো কিছু। অনে হইবান দে হুজুর উত্তর দন, এতল্লা হনো মা বায় যদি ফোয়া বিয়াই থাকে, উত্তর ইয়ান আনি দন না এক্কানা গরি। দ্বিতীয় প্রশ্ন আর উগ্গা জাগিবো এহন। ইমামে হোসাইনে জান দিতে দ্বিধা ন গরে দে। কারবালার জমিনত আঁর নবী হাজের নাজের আছিল। ইমামে হোসাইনে হদ্দে, যেত্তে আঁই নবী দেই ফেলাই, এত্তে আঁত্তে তীর বল্লম নেজার আঘাত এগিন মধুর মতন লাগের। এতল্লাই উ শব্দ আঁই ব্যবহার ন গরি, আঁই আইস্যিলাম দে। বড় গরি সুবহানাল্লাহ হন। এই শাহাদাতে কারবালা। আজিয়া যদি কারবালাত ইমামে হোসাইনর শাহাদাত ন অইতো, আতায় মারে বিয়া গরন ফইত্তো, নিজর বইনরে বিয়া গরন ফইত্তো, শারাব ফান গরন রাফ অইতো, সুদ হঅন্নান রাফ অই যাইতো। ইমামে হোসাইনে বেক্কিন প্রতিরোধ গরিবার লাই নিজর জান্নান কোরবান গরি দিয়্যে। সুবহানাল্লাহ। সর্বোপরি আখেরি অন্যায়র হাছে মাথা নত গইত্তাম ন, প্রয়োজনে জান কোরবান গরি দিম। ইমামে হোসাইনে হদ্দে, জান্নাত আঁর গানত তুই থাইত ফারিবি। মনত থাইবো না? এতল্লা অন্যায় প্রতিবাদ গইত্তে হনো ডর লাইবো না আর? আল্লাহ আঁরারে কবুল গরক। যেত্তে আঁর প্রিয় মাহবুব সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর হাছে ইসাই গোত্র যারা খ্রিস্টান ধর্ম অবলম্বনকারী, শানে নুজুলর মধ্যে দেহের দে নজরান গোত্র ইহুদি অলর যেত্তে আঁর প্রিয় মাহবুবর দরবারত মক্কায়ে মুআজ্জামাত্তুন ইয়ামানর দিকে 7 মঞ্জিল ফাসলা। হ মঞ্জিল? 7 মঞ্জিল ফাসলা। ও মনোযোগ। 7 মঞ্জিল বাদে মুলকে ইয়ামানর দিকে মক্কায়ে মুআজ্জামাত্তুন বিরাট এক্কান গির্জা আছিল, যিয়ানরে ইসাই অলে ইসাই কাবা বুলি হইতো। কি হইতো? আরে মেতেরা আহমেদ দে, শেষ গরি দিত। ইসাই কাবা বুলি হইতো। এডে সাত্ত গোত্র আছিল, উগ্গা কমিটি আছিল। সর্দারর নাম আছিল দে আবু হাসা। সাতজনর মধ্যে 6300 আশরাফ মর্যাদাবান গোত্র আছিল। এর ভিতরে তিন্ন মেইন সর্দার বানাইয়্যে। উগ্গার নাম অইলদে আব্দুল মসিহ, আর উগ্গার নাম অইলদে আকেব, লকব আছিল। তৃতীয়গুর নাম অইলদে কি আইহাম, লকব আলা ইবার নাম অইলদে আয়হাম। তৃতীয় নম্বর ইবা আবু হারেসা ইবনে আলকামা। আসরর নামাজর টাইম আছিল। মদিনাতুল মুনাওয়ারার মধ্যে আঁর নবীর হাছে আইস্যি। অবা খেয়াল গইত্তে লাইগ্গুন না? চানখাইয়া ভাষাতে হইলে কি খেয়াল ন গইল্লে তো আঁই ওয়াজ গইত্তে মারছি দেখিলে। ভাতও রেডি। ইতারা তো মধ্যম শহীদনগরবাসী অইলে মাইনষরে হাবাইত জানে ভালা গরি। আলহামদুলিল্লাহ হন না। চারগো হাদিয়া জবাই গইজ্জে হদ্দে না? কেন হতা ফানলা? তো ইমাম হোসেন আঁরারে বাদ দিত ফারিবো না? مثل أهل بيتي كمثل سفينة نوح، من ركبها نجا، ومن تخلف عنها غرق. ইমামে হুসাইনর শাহাদাতে কারবালার মাহফিল, ইয়ান তো নূহর কিস্তির মতন। যারা উইট্টি তারা বাইচ্চি, যারা উড়িত ন ফারি তারা ডুইব্বি। যেগুন বউর ফল, গুমর ফল, ঘরত বই লই ইউন ডুইব্বি দিয়া। আঁরা যেতুক্কুন আইস্যুম, বেক্কুন মুক্তি ফাই ফেলাই। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এবার শোন, আঁর নবীর দরবারত আইস্যি, ইতারা নবীর দরবারত তারে চ্যালেঞ্জ গইজ্জে। হদ্দে আঁর ঈসা আলাইহিস সালাম তো মরারে জেন্দা গরি দিতো। এত্তে আঁর নবীয়ে, এত্তে এই দুয়ো ফোয়ারে জেন্দা গইজ্জে দে জাবের ইবনে আব্দুল্লাহ, সুবহানাল্লাহ। এত্তে জিনিস ইয়ান ক্লিয়ার ন অয়, প্রথম প্রথম, সুবহানাল্লাহ। বিভিন্ন ধরনর কিলকাল শুরু গইজ্জে। হদ্দে আইচ্ছা, আঁরা হক না তোঁয়ারা হক? সুবহানাল্লাহ ন হইবেন? আঁর নবীয়ে হদ্দে তোঁয়ারা যদি হক অই থাকো, আল্লাহ লগে লগে আয়াত নাজিল গরে দে, ইয়া রাসূলুল্লাহ, অনে মুখখান বন্ধ গরি রাইক্কুন। যদি নসরানি অল হক, তইলে ইতারা ইতারার বউ লই, ইতারার ফোয়া লই, ইতারার আওলাদ লই আইস্তো হ। সুবহানাল্লাহ হন না। আল্লাহু আকবার। ندعو أبناءنا وأبناءكم ونساءنا ونساءكم وأنفسنا وأنفسكم ثم نبتهل. সুবহানাল্লাহ হন না। আঁই আয়াত যিবা ফইজ্জিলাম, সারগর্ভ ন হইর, শানে নুজুল হই দি, সুবহানাল্লাহ হন না। যেতুক্কুন মানুষ আইস্যুন, বইস্যুন, তকদির চমকি গিয়ে, সুবহানাল্লাহ হন। আঁরা বইস্যুম দিন আল্লাহ জানে না ন জানে? নবীয়ে জানে না ন জানে? ন জানিলে ইমাম হুসাইনর মহব্বত গরি মইল্লি 70,000 ফেরেশতা আইয়েরে জিয়ারত গরিবো দিন কেনে হইল? অন্য হাদিসর মধ্যে, يجف كما تجف العروس بيت زوجها। সুবহানাল্লাহ। يجف كما تجف العروس بيت زوجها। হালা বিশ্রী কুশ্রী মাইয়াফোয়ারে যেরহম বিউটি পার্লারত নিয়েরে ধুপ বানাই ফেলাই, এরহম দুলহানর মতন বানাই। ইমামে হুসাইনর কারবালার মহব্বত যার অন্তরত থাইবো, ইবারে আল্লাহ বউর ডইক্কে গরি সাজাই, দুলহা দুলহান বানাই জান্নাত দান গরিবো। যারা টিঁয়া দিয়ন ইতারা হদ্দর পর হইলে, যারা দিত ন ফারন, কি চাইলেন তারা তারা নিয়ত গরি ফেলন। আঁরা মধ্যম শহীদনগর যুব ও তরুণ সমাজ মিলাদ উদযাপন কমিটিরে, হবাই আছো না? আঁরাত্তুন টিঁয়া লই যা, নিয়ত গরি ফেলন। আমিন হন। আর আঁরার খলিল সাহেব হুজুরল্লাই দোয়া গইজ্জন। ইতারা যদি ইয়েনরে উৎসাহিত ন গইত্তো, অইতো না? আল্লাহ কবুল গরক। আমিন। ইয়া আতিক্কে, ইয়ান শেষ গরি দিয়া, মূল হতা ন হইলে তো হুজুরও গাইল দিবো, অনরাও গাইল দিবেন। আয়াত উগ্গা ফইজ্জি, আয়াত ইবা সূরা আলে ইমরানত্তুন। এহন আয়াত ইবার তর্জমা ন গরি হুজুরে হইলে ছাড়ি দিন। আমিন হন না। বন্ধুরা আমার, আমার প্রিয় রসুলের দরবারে যখনই ঘোষণা হয়ে গেল, নবী বললেন, যাও, তোমাদের সন্তান বিবি নিয়ে আসো, আহাল নিয়ে আসো। তারপর আমরা খোদার দরবারে নালিশ করতে যাব। সুবহানাল্লাহ। আল্লাহ, যদি আঁই হক অই, আঁরে বাঁচাও। যদি ইতারা হক অয়, ইতারা বাঁচাও, আঁরারে নাস্তানাবুদ গরি দও। সুবহানাল্লাহ হন না। নবীর দোয়া কবুল না? আরেক্কানা বড় গরি হন। অ দেখ, ইমামে হোসাইন হইবার লাই কারবালার শাহাদাত ইয়ান ইমানি পরীক্ষার মধ্যে হত্তর সফলতা। অবুক নজরানর সমস্ত বন্ধু অল যেত্তে মুস্তফার দরবারত নির্দিষ্ট নোটিশ গরি দিক, আগামী ফলনা তারিখ আঁরা সাহেরা ময়দানত বইস্যুম, লক্ষ লক্ষ জনতা অক্কল চারিকিনাদ্দি চাইবো। খ্রিস্টান হকত না মুসলমান হকত? এক্কানা বড় গরি সুবহানাল্লাহ হন না। মানুষ তামাশা বেশ ন চায়, ভালা হামত্তুন হারাফ হাম মানুষ বেশ ন। হিন্দু, বুদ্ধ, খ্রিস্টান, আর যারা মুসলমান ইতারা তো খুশি। হ্যাঁ? আজিয়া মুসলমান শেষ। ঠিক না বেঠিক? এই মুহূর্তে নজরান গোত্রর ফাদরি হাসব নামর যিবা আতিক্কে দেখেদ্দে আঁর মুস্তফার দুই পাশে দুইজন, উগ্গোয়ালদি আঁর মৌলা আলী শেরে খোদা, আর উগ্গোয়ালদি আঁর মা ফাতেমা। সুবহানাল্লাহ ন হইবেন? দুই আঁডুর মধ্যে দুইজন, উগ্গোয়া ইমামে হাসান, আর উগ্গোয়া ইমামে হুসাইন। এক্কানা বড় গরি না, সুবহানাল্লাহ। আতিক্কে আবু হারেসা অথবা নজরানর হাসব নামর খ্রিস্টান পাদ্রী বড় মৌলানা, ইবা কিতাবি আলেম, আতিক্কে দেখি হদ্দে, ইয়া মাশারান নাসরানিয়া, সুবহানাল্লাহ। এই নসরানি গোত্র অল, ইন্নী লা আরা ওয়ুজুহান লাউ সাআলুল্লাহ আন ইউজিলা জাবালান মিন মাকানিহি লা আজালাহু বিহা। ফালা ওয়া তাবাহালু ফাতুহলিকু ওয়া লা ইয়াবকা আলা ওয়াজহিল আরদি নাসরানিয়ুন ইলা ইয়াউমিল কিয়ামা। তফসিরে কবিরত এত সুন্দরভাবে উল্লেখ গরের, যিবা সরতাজে কারবালা, ইমামে আলী মকাম হুসাইন। ও নসরানি গোত্র অল, খবরদার, খবরদার, সামনে উগ্গোয়া কদম ন দিস। আঁর নবীর দুয়া আঁডুত দুয়া গুরা গুরা তুত্তুজ্জে ফোয়া দেহা যার। এডে যিবা গুরা মিক্কা দেহা যার, এগুন হন? যিবা একবারে ছোড, ইবা অইলদে আঁর ইমামে হুসাইন। আর এক্কানা বড় গরো না, সুবহানাল্লাহ। ইন্নী লা আরা ওয়ুজুহান, ও নসরানি গোত্রর হাজার হাজার লিডার অল, তোরা নসরানি উম্মত অল, ঈসা রুহুল্লাহর খোদার কসম গরি হইদ্দি, আঁর নবীর কোলত যিবা ছোট্ট কনিষ্ঠ উগ্গোয়া তুত্তুজ্জে ফোয়া, যিবার নাম অইলদে ইমামে হুসাইন। হদ্দে আঁই এইল্লা দুয়া চেহারা দেখির, উগ্গোয়া চেহারা যিবা এব্বেরে ছোড, লাউ সাআলুল্লাহ আন ইউজিলা জাবালান, এই ইমামে হুসাইন নামর ছোট্ট বাচ্চা ইবা যদি এই মুহূর্তে হয়, "আল্লাহ রে, এই জাগাত্তুন এই ফাহাড় ইবা তুঁই সরাই দঅ।" খোদার কসম গরি হইদ্দি, আঁই আলী ন, নবী ন, ফাতেমা ন, ইমামে হাসান ন, ওই ইমামে হুসাইন যদি একবার আতর ইশারা দিয়েরে, একবার যদি হয়, লাউ সাআলুল্লাহ আন ইউজিলা জাবালান মিন মাকানিহি লা আজালাহু। সুবহানাল্লাহ। বেহা, যেইয়ত্তুন সরি যাইতো হয়, এইয়ত্তুন খোদার কসম গরি হইদ্দি, ইমাম হুসাইনর আত ইয়ান সরিবার আগে ফাহাড় সরি যাইবো। এক্কানা বড় গরি সুবহানাল্লাহ হন না। হন হুসাইনর জিকির গইল্লান, এইল্লা হুসাইন কারবালার শাহাদত বরণ গইল্লান। সুবহানাল্লাহ হন না। যিবা এই ফোরাত নদী উড়িয়েরে আই। আই ফইত্তো না ন ফইত্তো? এই ফোরাত নদী ফুয়াই যা, ন ফুয়াইতো? এই 22,000 সৈনিক ফাত্তরে থিয়াই থাক, অইতো না ন অইতো? গওসে পাক খাজা গরিবে নওয়াজ যদি হাজার হাজার বুদ্ধ খ্রিস্টানরে সেকেন্ডর ভিতর লারি ফেলাইত ফারে, 1000 গওসুল আজম এক্কান দি গইল্লে ইমাম হুসাইনর দূর অইবো না? তো ইমাম হুসাইনত্তু পাওয়ার হম আছিল দে না? কিয়া? আঁর নবীয়ে হদ্দে, আঁই যদি ইমাম হুসাইনর শাহাদত ইয়ান ন দিতাম, আজিয়া মধ্যম শহীদনগর মাহফিল কেনে গইত্তো শাহাদতর? আর গইল্লে, হদ্দে আঁই নবীয়ে কেনে বাহাদুরি গরি হইতাম, আঁর উম্মত্তুন বেয়াক্কুন 70,000 ফেরেস্তা আইয়েরে জিয়ারত গরিবো, তো জিয়ারত গরে দে ফেরেস্তায়, ইবা কি জান্নাতি না জাহান্নামি? এক্কানা বড় গরি হন না। ও শহীদনগরবাসী অল, হোয়াল ফইল্লি নে? বড় গরি হন। আর চিন্তা গরন ফরিবো না? আঁই হইদ্দি না, নবীয়ে হদ্দে। হাসান রেজায় হইলি, খলিল শাহ হুজুরে হইলি, ন মাইন্নুম। আঁর নবীয়ে হদ্দে, সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি। ও নসরানি অল, তোরাত্তু যদি টিকি তাইবাল্লাই মন চায়, ইমাম হুসাইনর মিক্কে চাই, তাড়াতাড়ি কি চালি, নবীয়ে যিয়ান চায়, ইয়ান দি ফেলা। আর নইলে নসরানি গোত্র জীবনর লাই খ্রিস্টান অল দুনিয়াত্তুন হাওয়া অই যাবে গই। ইবার নাম ইমামে হুসাইন। এইল্লা ইমামে হুসাইনর বাহাদুরি লই ইচ্ছা গরি শাহাদতর জাম পিয়ন গইজ্জে দে, আঁরা মুসলিম মিল্লতরে এজিদি ইসলাম বদলাই, হুসাইনি ইসলাম বানাই, জান্নাতর দরজা খুলি দিয়েরে ঢুকাই দিবার লাই। আল্লাহ আঁরা বেক্কুনরে কবুল গরো। আমিন। কারবালার দ্বারা লাভ অইয়ে না ক্ষতি অইয়ে? আল্লাহ কবুল গরক। সালাতুন ইয়া সালাতুন ইয়া উগ্গা ফিষ্টার ওয়াজ গরি ন ফাইল্লাম। গোডা কিতাব খুলি বেহার অই গেল। আর হুজুরে চাই আঁসের দে, হাসান রেজা কেনগরি ওয়াজ গরিবো দে। উগ্গা ফিষ্টা, উগ্গা হাদিস দি ন ফাইল্লাম। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আবার যদি হনোদিন সাক্ষাৎ অয়, ইনশাআল্লাহ উনিবেন দেরি। اہل بیت کا دشمن کعبہ میں مرے تو بھی جہنمی ہے۔ এই, তোরাত্তু কি শীতে মারি ফেলাদ্দে না? বিরিয়ানি ভাবি তো। ঘরর বেটা। لو أن رجلا صعد بين الركن والمقام فصلى وصام ثم مات وهو مبغض لأهل بيت محمد صلى الله عليه وسلم دخل النار. সুবহানাল্লাহ। ইমাম হুসাইনর মুহাব্বত লই মাইয়াফুয়া আর মরদফুয়া যারা আজিয়া সময় ব্যয় গইজ্জন, নিয়ত গরন বিরিয়ানি ন, ইমাম হুসাইনর প্রেম লই বসি দি। যেডে তাইবেন তন এডে জান্নাতি। যদি ইমাম হুসাইনর দুশমনি লই কাবার ভিতরে মরল, তারপরও জাহান্নামি। আল্লাহ আইবো না ওয়াজ? আল্লাহ কবুল গরক। বন্ধ গরিলাম। আল্লাহ ফুরন্ত নিয়ামত দক। অবুক, অবুক, অবুক। আজিয়া তো মজার ব্যাপারত ফজ্জিলাম, আল্লাহ হুজুরতে খিয়াল গরি দিতে না। সালাতুন ইয়া।